Hello, 大家好, xin chào các bạn. Chào mừng các bạn đã quay trở lại với kênh Vui Học Tiếng Trung. Hôm nay mình lại tiếp tục luyện nghe thụ động thông qua việc đọc truyện cùng Winnie nha các bạn. Bây giờ mình cùng nhau bắt đầu nhé. 小熊修鸟巢，一只小鸟没有了窝，正在灌木丛里哭泣。小熊兄弟鲍比和鲍勃刚好路过这里，看到可怜的小鸟，他们决定为小鸟建巢。小熊兄弟找来了树枝和干草，给小鸟建起了一个漂亮舒适的巢，然后在松鼠的帮助下，他们把巢放到树杈上，让小鸟回到了巢里。第二天，小熊兄弟为小鸟筑巢的事在整个森林都传开了。那天早上，山谷里所有的鸟都去看小鸟的新窝。小鸟们看后很羡慕，他们一起去求小熊兄弟为自己建集体巢。小熊兄弟爽快地答应了。好吧，但是我们现在需要一些材料。小鸟们和小熊兄弟都开始忙碌起来。不久，集体鸟巢建好了。熊爸爸帮助小熊兄弟把集体鸟巢固定到树杈上。小鸟们有了新家后，聚集在一起，商量怎样感谢小熊兄弟。最后，啄木鸟们找到了一段大的空树干，并在上面啄出了许多小洞，然后小鸟们亲和力把这段树干搬到附近的小溪边，并把树干一头插入小溪中，溪水流进了空树干，又从小洞里流下来。一个绝妙的自动淋浴器出现在小熊兄弟面前。看到小鸟们为自己做的事情后，小熊兄弟心里既高兴又欣慰。这个故事到这里就结束了。